สวัสดีตอนเช้าๆ อีกมื้อหนึ่งค่ะพี่น้องค่ะ ถึงวันนี้แดดจะตื่นสวยออกมา ถึงแดดจะบ่ทันมี แต่อากาศก็ดีกว่ามื้อวานค่ะ บ่มีฝนค่ะพี่น้องค่ะ มื้อนี้ สวัสดีค่ะพ่อแม่พี่น้องป้องปายสู่ผู้สู่คนค่ะ สวัสดีครับยัง สวัสดีครับ กลับมาถึงตลาดปลาเนาะค่ะ โชคดีว่าวิไลกับพ่อใหญ่มากันแต่เช้าพี่น้องค่ะ พากันออกมาแต่เช้าแล้วบัดนี้ เพราะว่าคืนนี้สินอนตรงนี้เนาะค่ะ พู้นน่ะมันก็สิเป็น Die Elbe. Elbe. เป็นแม่น้ำอยู่ฮัมเบิร์กเนาะค่ะ Ist Achtung, ist warm. Oh ja, das ist nicht gut. Das ist gar nicht gut, Therese. Nicht nicht gut, das ist gar nicht gut. Achtung. Warum nicht machen mit Plastik? Ja, weil ich vergessen habe. ข้าวเช้าบ่กินค่ะพี่น้องค่ะ กินยำวุ้นเส้น นี่จ้ะ Therese, ist warm. Ja, öffnen, kein Problem. Habe ich die Tür auf? Ja, ja, ja. Ja? Hier, TikTok. Ah, super. เนาะ จะมาเฮ็ดกล้องข่อยดำ คือมาถึงตลาดปลาแล้วเรียบร้อยค่ะ แล้วก็โชคดีที่ว่ามีหม่องจอดรถอยู่ติด บ่ได้ติดตลาดยามมื้อเช้า เพราะว่าตอนเช้ามันสิมีตลาดแต่เช้า มันสิมีตลาดปลาทุกวันอาทิตย์ Immer Sonntag, ja. Immer wieder sonntags? Fish market. Immer Sonntag, ja. โอเค มันมีตลาดปลาตอนเช้าเนาะค่ะ ตอนเช้ามันสิดังโวกเวกโวกเวกค่ะ ไปจอดทางฝั่งทางพุ้น วิไลกับพ่อใหญ่มาแต่เช้าเลยโชคดีจอดตรงติดทางลงเลยค่ะ ทางเลื่อนไปทางพุ้นมันสิหนวกหู กะตอนนี้กะมาฮอดปุ๊บกะพ่อใหญ่กะมัวแต่ย่างตรวจสำรวจสถานที่ค่ะพี่น้อง แต่บัดนี้วิไลกะเฮ็ดอันยำวุ้นเส้นกินง่ายๆ ก็คือยำแล้วก็กินง่ายๆ พี่น้องค่ะ มื้อนี้หลังจากกินข้าวแล้วก็สิตะล่อนตะล่อนหาเลาะหาลองไปล่ะค่ะ เดี๋ยวอีกมากินข้าวเช้ากันค่ะ มากินอยู่ตลาดปลา มื้ออื่นตอนเช้าๆ จั่งแม่นสิตลาดปลาเนาะค่ะพี่น้องค่ะ เอาค่ะพี่น้องค่ะ ขอกินข้าวก่อนเนาะ ตอนนี้เราก็อยู่ที่ฮัมเบิร์กนะคะพี่น้องค่ะ ฮัมเบิร์ก ฮัมบวร์ก Hamburg. ฮัมเบิร์ก Hamburg. ฮัมเบิร์ก Hamburg. Und dann fahren wir mit dem Rad. ฝรั่งและไทย ไทยก็กินของไทยพี่น้องค่ะ ฝรั่งก็กินของฝรั่งแหละ Pfiat euch. Bis später. Moin, moin. มอยมอย โอ้ พี่น้องค่ะ หมู่บ้านมาฮอด สวัสดี เพื่อนบ้านหรือว่าเพื่อนรถแคมเปอร์เนาะ เพิ่นอัน say hello กัน เพิ่นว่ามอยมอยว่าซั่น ข้อยก็ว่าอีหยังมอยมอย อ๋อ ทางฮัมเบิร์กนะ เนสฮัลโหล ฮัมเบิร์กมอยมอยว่าซั่นนะ การทักทายเขาเขาเอิ้นมอยมอย ว่าข้อยก็งงเนาะพี่น้องค่ะ ยินดีต้อนรับสู่ฮัมเบิร์กพี่น้องค่ะ นี่แหละค่ะ มื้อนี้พวกวิไลก็สินอนอยู่นี่คืนหนึ่งค่ะ อยู่หม่องท่าเรือตรงนี้ล่ะพี่น้องค่ะ เพราะว่ามื้ออื่นก็สิมีตลาดนัด เราจั่งจะเอาโคมไฟไปส่งเขาเจ้าเนาะค่ะพี่น้อง ตรงนี้ก็มีนี่ค่ะ มีรถหลายรถ พุ้นตากล้องข่อย ตากล้องไม่ทำงานเลย ตากล้องไปทำของเจ้าของ Welcome to, willkommen, willkommen to Hamburg. Welcome to Hamburg. วิไลกับพ่อใหญ่กำลังสิย่างไปพุ้นล่ะค่ะพี่น้องค่ะ ที่เหลียวเห็นน่ะเขาเอิ้นไอ้หยังเกาะ โอเปร่า โอเปร่าล่ะค่ะพี่น้อง ก็พากันไปเบิ่งค่ะพี่น้องค่ะ คนหลายล่ะ Hey, du, ready? Eine Stunde. ฮะ พ่อใหญ่ว่าอัน 20 ออยโร อันนั้น 1 ชั่วโมงว่าซั่นพี่น้องค่ะ Eine Stunde für 20 Euro, ja? 1,5 Stunden. 1,5 อ๋อ 1 ชั่วโมงครึ่งพี่น้องค่ะ ต่อ 20 ยูโร ข้อยเลยว่าบ่ขี้คร้านจักสิเบิ่งหยัง เฮาขับรถเที่ยวมา เฮาก็เห็นคักแล้ว เห็นซุหม่องซุจุดแล้ว แต่เพิ่นก็ว่ามันได้อารมณ์ฟินต่างกัน คนหลายอีหลีพี่น้องค่ะ Bodensee ist seitlich, oder? Not behind. อือฮึ พี่น้องจ๋า ข่อยบอกพ่อใหญ่ว่าเรือพุ้นข่อยบ่อยากขึ้นดอกพ่อใหญ่ ข่อยอยากขึ้นเรืออันนี้ พ่อใหญ่ว่าขึ้นอยู่แต่สิอยู่นี่จน 70 หรือ 110 ปี คือ 100 ปีเธอก็อยู่ตรงนี้แหละ มันบ่ไปไส เพราะว่า เอาเป็นหยังว่าซั่นล่ะ อันมุสยิมว่าซั่นว่า พิพิธภัณฑ์เรือเพิ่นว่า พี่น้องจ๋า ข่อยก็ข่อยอยากขึ้นอันนี้ว่าซั่นว่า พ่อใหญ่บอกว่าขึ้นไปว่าซั่นว่า 6 ยูโร เธอขึ้นบ่ พุ้นน่ะ ขึ้นไปปีนแบบนั้นว่าซั่นพี่น้อง ค่าขึ้นไปชมซื่อๆเนาะค่ะ 6 ยูโร ค่าแนวอื่นก็บวกไปอีก เดี๋ยวเราไปเบิ่งตั๋วพี่น้องค่ะ เดี๋ยววิไลสิพาไปเบิ่งเนาะจ้ะ นี่ค่ะ มันก็มีอัตราราคาที่สิขึ้นไปน่ะ โอ้ พี่น้องคะ Viele Leute, ja. Ah, ja. พี่น้อง มื้อนี้ Samstag. มื้อนี้เป็น heute Samstag, morgen Sonntag. Morgen Sonntag. แม่นจ้ะ วันเสาร์ วันอาทิตย์ คนหลายหลาย พี่น้อง คนหลายหลาย วิไลถ่ายได้เป็นบางจุดบางหม่อง วิไลบ่อยากถ่ายหม่องที่คนหลายๆ พี่น้องคะ เพราะว่าบ่อยากให้เข้ามาในกล้องเนาะ อีกอย่างหนึ่งกับมันเป็นสถานที่ท่องเที่ยวก็จริง แต่ว่าวิไลบ่อยากถ่ายเอามากมายเนาะค่ะ วิไลก็ถ่ายแต่สิ่งที่สวยงาม หรือว่าแหล่ง จั่งเป็นเรือนะคะพี่น้องคะ ตอนนี้มันเป็นเรือสำหรับคนที่แบบว่าเขาเจ้าเป็น มันเป็นท่าเรือค่ะ เขาเจ้าออกมาล่องเรือเสาร์อาทิตย์เนาะ เขาเจ้ามาล่องเรือ มื้ออื่นเช้าก็สิเป็นตลาดนัด คนหลายอีหลีค่ะพี่น้อง พุ้นน่ะพี่น้อง เบิ่งคนเอาเปียงพุ้นน่ะ คนหลายอีหลีพี่น้อง อันนี้เป็นส่วนทางด้านหนึ่งเด้อพี่น้องค่ะ คนหลายอีหลีหลอ คนหลายกระดอกกระเดียพี่น้องค่ะ ทางเทิงบ่เท่าใดเด้อค่ะ พุ้นข้างล่างอีกพี่น้อง ข้างล่างก็คนย่างเต็มนั่น เขาเอิ้นโป๊ะเนาะ พี่พ่อใหญ่ว่า สุดไปจนหม่องที่พวกวิไลจอดรถไว้พุ้นล่ะ มีแต่คนเดินเต็มอยู่ค่ะ Lecker, lecker, lecker. Und meine Fische sind verzaubert. Wer sie berührt, der hat heute einen Wunsch frei. Einmal nur den Dorsch an der Flosse fassen. Das bringt Glück für den Tag. Nur einmal berühren. Einmal berühren. Nur einmal berühren. Matrose, dein Tag wird schön. Das Geh mit Glück und lass dich. Dankeschön. Ahoi! Beweisfoto? Nein, ich mache ein Video. Fang frisch aus der Elbe. Lecker, lecker, lecker. Dankeschön. In Hamburg sagt man Tschüss. Das heißt auf Wiedersehen. Und wer einmal in Hamburg war, der kann das gut verstehen. Ahoi! Ahoi! Moin. 1 Euro 40. No, you can give your Der Beginn der Speicherstadt. Rechts das Kolumbushaus, aber es ist hier schön gebaut mit. Das ist hübsch, ja? Ein sehr stylisches พากันขึ้นไปเบิ่งทางเทิงค่ะ เป็น ขึ้นไปเบิ่งทางเทิง โอ้ เปล่า ขึ้นมาเทิงตึกโอเปร่าพี่น้องค่ะ มาเบิ่งบรรยากาศของฮัมเบิร์กนะคะ ทางเทิง บรรยากาศท่าเรือที่ฮัมเบิร์กเนาะค่ะ ตอนนี้แดดเข้าไปในก้อนอีเมฆแล้วค่ะพี่น้องค่ะ บรรยากาศบ่เห็นเนาะค่ะ แดดหายค่ะ Alle Bilder. Ja? Zwischen den der muss doch alles in Ruhe angucken, mir alles zeigen. Macht gar nichts. Dann haben wir nach den Preisen geguckt, wie teuer die wären. ขึ้นมาเบิ่งบรรยากาศทางเทิงค่ะพี่น้องค่ะ ทีแรกอยู่ข้างล่าง โอเปร่าทาวน์ยะ Opernhaus. ทีแรกก็ใส่เสื้อ Neue Oper. ทีแรกก็ใส่เสื้อกันหนาวอีหยังดอกค่ะ หนาว เอาไปเอามาย่างไปย่างมาฮ้อนค่ะพี่น้องค่ะ ฮ้อนเหงื่อแตกค่ะ นี่ก็ย่างอ้อมกันคักแล้วพี่น้อง ได้บาดสิลงแล้วค่ะ มันขึ้น ตึกมันสูงค่ะ นี่ค่ะ บรรยากาศเมืองฮัมเบิร์ก ฮัมเบิร์ก Hamburg. Hamburg. ฮัม ฮัมเบิร์ก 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 เอาล่ะพี่น้องค่ะ บาดกะสิย่างลงข้างล่างค่ะ ย่างขึ้นมาเบิ่งทางเทิง ที่เขาบ่ได้เสียค่าตั๋วเนาะ kostenlos kostenlos ก็คือเขาเขียนว่า kostenlos ก็คือ Kostenlos. คือบ่ได้เสียค่าตั๋วค่ะ เพราะว่าเขาบ่ได้เข้าไปเบิ่งข้างใน เฮาขึ้นมา มาหาดื่ม นั่งดื่ม นั่งกิน นั่งกินบรรยากาศ นั่งเบิ่งโลเคชั่นค่ะพี่น้องค่ะ โอ้ โซนนี้ค่ะ Ja, okay. ก็คือบ้านเฮาล่ะค่ะพี่น้องค่ะเนาะ ขึ้นมาข้างบนก็จะมาดูของที่ระลึก อยู่เทิงตึกโอเปร่าค่ะ เป็นพวกแก้ว เป็นพวกของพวงกุญแจนะคะพี่น้องค่ะ ราคาก็พอประมาณอยู่ค่ะ อย่างเช่นพวงกุญแจอันนี้นะคะ พวงกุญแจอันนี้เป็นรูปของฮัมเบิร์กโอเปร่าทาวน์เนาะ เป็นแนววัดค่ะพี่น้องค่ะ เป็นตลับเมตร ตลับเมตรวัด แล้วก็จะคือพวงกุญแจได้นะคะ พกสะดวก อยู่ที่ราคาเท่าไหร่คะพี่น้องคะ เดี๋ยววิไลเบิ่งก่อน เอาวิไลเห็นแวบๆ ราคามันอยู่ใสก่อนวังหนึ่ง 5 ยูโร 90 ค่ะพี่น้องคะ ราคา 5 ยูโร 90 เซนต์เนาะค่ะพี่น้อง โอ้ย ตาวิไลดีคือบ่ดีนี่ นี่ราคาขึ้นมาข้างเทิงกับเป็นของที่ระลึกเนาะค่ะ อยู่เทิงตึกโอเปร่าทาวน์เนาะค่ะเนาะพี่น้องค่ะ ก็ทุกสิ่งทุกอย่างก็งามละล้านตา อันนี้ 3 ยูโร 90 เซนต์ค่ะพี่น้องค่ะ เป็นของที่ระลึก พ่อใหญ่ถามว่าเอาหมวกบ่ ว่าซั่น เป็นหมวกฮัมเบิร์ก Ja, Blödsinn. I mean Another music. Das sind verschiedene Platten. เป็นของที่ระลึกอีกชิ้นหนึ่งก็สนุกดีคือกันค่ะพี่น้อง Jetzt. เชิญนะ Das ist die deutsche Nationalhymne. Ja. Nein. Oder? เป็นกลองดนตรีพี่น้องค่ะ พ่อใหญ่ก็สนุกสนานกับกัน พ่อใหญ่ก็เอาปานเด็กน้อยกับพี่น้องค่ะ เปลี่ยนแผ่นนั้นแผ่นนี้ Genug. Eröffnet. Architekten der Herzog Audenroth. Initiatoren waren Alexander Girard und Diana Marco.